އަޅުގަނޑަކީ މި އަތްތެރި މަސައްކަތުގެ މައުރަޒުގަ ވަރަށް ޅައިރުއްސުރެ ބައިވެރިވާ މީހެއް. ދެން މިދިޔަ އަހަރުވެސް، މި އެންމެ ފަހުން ބޭއްވި މައުރަޒުގަވެސް ބައިވެރިވިން. ދެން މިއަހަރު މި މައުރަޒުގަ އަޅުގަނޑު މި ބައިވެރިކޮށްފަ މިވަނީ މި ފޮޓޮގްރަފީއާ، ދެން ކުރެހުމާ، އެއީ ޕެއިންޓް ކުރުމާ، ދެން ހެރި ކަސަބު އެއްޗިހި ބޭނުންކޮށްގެން ދިވެހި ވަންތަ ކަން ދައްކުވާދޭ ކަހަލަ މި ހެދުންތައް ފަރުމާކޮށްފަ މިހިރީ. ދެން އޭގަ މި ކުރު ހެދުމެއް، ދެން މި ދިވެހި ލިބާހެއް، މި ބޯވަޅު އެޅި ދިވެހި ލިބާހެއް، ދެން މި ދިވެހި ލިބާސް އެއްޗިހި ވެސް މިހާރު އުވެމުން ނެތެމުން ކަހަލަ ގޮތަކަށް ދާތީވެ، ދެން އަޅުގަނޑު ހިތަށް އެރި މިކަހަލަ ގޮތަކަށް ދައްކާލަން ބެހެއްޓިއްޔާމު، މިކަން ވެސް ރަނގަޅު ކުރެވިގެން ދާނެ. ދެން މި ދިގު ހެދުމަކާ މި ކަސަބު ހެދުމެއް މީނދި އަޅުގަނޑު ހަދާފައި. ދެން މި ލިޔުންތައް މި ތައްޔާރުކޮށްފަ މިހުރީ އެއީ ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ ސްކޫލް ކުއްޖަކަށް ވެސް ބޭނުން ކުރެވިދާނެ ކަހަލަ ގޮތަކަށް މި ހަމަ މި ލިބާސް ދައްކާލާފަ. ދެން އެއާ ބެހޭ މި ކަސަބު ބޯވަޅު އެޅި ލިބާހާ ބެހޭ މައުލޫމާތުކޮޅެއް ހަމަ އެގޮތަށް މި ދެން ދިގު ހެދުމާ ބެހޭ މައުލޫމާތު. ދެން ހަމަ މި ކަސަބު ހެދުމާ ބެހޭ ގޮތުން އެ މައުލޫމާތުކޮޅު. ދެން އަޅުގަނޑަށް މި ގޮތަށް މި ހިޔާލު ކުރަނީ، ލިޔުންކޮޅު ތައްޔާރު ކުރަން މި ހިޔާލު ކުރެވުނީ، މި އަޅުގަނޑު ލިޔުންތައް ހޯދަން އުޅެ އުޅެ އެއްވެސް ގޮތަކަށް ލިޔުން ލިބޭ ގޮތެއް ނުވި. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު އަމިއްލައަށް މި ލިޔުންތައް ތައްޔާރު ކޮށްލާނަމޭ.